화면을 감상해주세요. 핸드폰 가장자리로 보라색 불빛이 뿌려집니다. 엣지 라이팅 기능 시작합니다. LED 불빛이라고도 하죠. 설정 클릭. 디스플레이 클릭. 엣지 스크린 클릭. 엣지 라이팅 클릭. 엣지 라이팅을 활성화시켜 줘야 됩니다. 사용 중으로 바꿔주셔야 돼요. 엣지 라이팅에 대해서 잠깐 설명을 해드리겠습니다. 알람을 받으면 알람 팝업 대신 엣지 라이팅으로 알려줍니다. 나와있죠? 핸드폰 가장자리 모서리로 라이트 빛이 비춰주는 겁니다. 자, 알람 받기 있고 스타일 있고 제스처 있고 알람 관리가 있습니다. 차근차근 알아보죠. 알람 받기 클릭. 화면이 켜졌을 때만, 화면이 꺼져 있을 때만 항상 옵션이죠. 본인이 편하신 옵션을 선택하셔서 사용을 하시면 됩니다. 저는 항상을 선택했습니다. 항상 표시하겠어요. 아래 버튼 클릭. 스타일에 대해서 알아보겠습니다. 스타일은 LED 창이 어떻게 표시되는지 설정하는 거예요. 자, 효과 버튼을 눌러보면 도트 스타일이고, 저는 도트 스타일을 썼죠. 그 다음에 글라데이션 효과. 화면이 좀 화려하네요. 그 옆에 또 다른 스타일 있죠. 프리즘 효과도 있네요. 무지개 같이 보이네요. 더욱더 화려하군요. 본인 취향에 맞게 선택하시면 되고요. 자, 투명도 클릭해보면 낮음, 높음이 있죠. 투명도라는 것은 높음으로 가면 옅어지고 낮음으로 가면 진해진다는 거 기억하세요. 낮음으로 갈수록 더 밝아지죠. 투명도니까 그래요. 투명도. 그 다음에 너비. 자, 좁고 넓게가 있죠. 넓으면 두께가 두껍고 좁으면 가늘어집니다. 실선과 비슷해지죠. 자, 본인이 원하는 만큼 결정하시고, 알람의 길이라는 건 뭐냐면, 문자가 도착했을 때 알람을 오랫동안 유지할 것이냐 짧게 유지할 것이냐, 이 기능이니까 본인이 맞춰서 선택을 하세요. 저는 길게 사용합니다. 좀 더 오랫동안 이 효과가, 라이팅 효과가 유지되는 거죠. 자, 잠시 후에 제스처란 기능이 있는데, 메시지가 왔을 때 좀 반짝거리는 부분에 메시지가 반짝거릴 겁니다. 이 녀석을 이용해서 좌우로 밀거나 아래로 내려서 팝업 창을 띄우거나 메시지 앱을 바로 실행하는 역할을 할 거예요. 잠시 후에 설명할 거니까 그냥 이게 있다는 거 바로 확인 한번 해주세요. 설정을 다 하셨으면 완료 버튼 클릭.
제스처 한번 알아보죠. 자, 제스처는 무엇이냐면 문자나 알람이 왔을 때 확인을 할 것이니 없앨 것인지 팝업창으로 띄울 것인지 이런 기능들을 설정하는 것입니다. 상세 설명은 잠시 후에 해드릴 테니까요. 지금은 한번 읽어보시고 이런 게 있구나 라고만 알고 계시고 강의 마지막에 실질적으로 사용하는 기능들을 다 알아볼게요. 앱 열기라든지 팝업 창으로 열기, 그 다음에 알람 주기, 이런 기능들은 강의 마지막에 디테일하게 설명해 드리겠습니다. 나가기 클릭. 알람 관리. 알람 관리란 내가 어떤 알람을 받았을 때 라이팅 기능을 사용할 것인지를 결정하는 곳입니다. 지원되는 모든 앱이라는 기능이 있죠. 이걸 클릭을 하면 내 핸드폰에 깔려있는 앱들에 대한 모든 메시지를 전부 다 라이팅 기능을 사용하는 거예요. 그래서 저는 메시지하고 카카오톡만 선택해서 사용할 겁니다. 여러분들은 여러분들이 원하시는 앱들을 선택하셔서 사용하시기 바랍니다. 나가기 클릭. 설정이 끝났습니다. 이제 알람이 왔을 때 어떻게 사용하는지 사용법 알려드리겠습니다. 설정이 다 끝났으니까 홈 버튼 클릭. 실습 들어갑니다. 잠시 후에 알람이 하나 올 겁니다. 알람이 왔죠? 라이팅 기능이 없어요. 그냥 알람만 끄는 겁니다. 자, 알람 하고 메시지가 도착했습니다. 핸드폰 가장자리로 무지개가 보이시죠? 예, 이런 차이가 있어요. 자, 이제 메시지가 왔을 때 알람을 어떻게 확인하는지 기능 알아볼게요. 앱으로 열기, 팝업창으로 열기, 지우기 들어갑니다. 메시지가 도착하면 도착한 부분을 누른 상태에서 밑으로 내리면 팝업창이 뜹니다. 빠져나오기 전에 X 버튼. 메시지 앱을 바로 실행할 수 있어요. 좌측, 우측 한쪽으로 밀어주시면 돼요. 한번 해볼까요? 우측으로 밀었습니다. 메시지 도착 누르고 오른쪽으로 밀고 메시지들을 확인할 수 있습니다. 메시지 앱을 오픈한 겁니다. 나가기 클릭. 엣지 라이팅 기능 알아봤습니다. 여러분들 핸드폰 멋지게 사용하세요. 감사합니다.